แซ่บแบบบ่น่าเชื่อค่ะพี่น้อง เข้ากันแบบแทบสิเป็นไปบ่ได้ สาวอิมเพิ่งเคยกินครั้งแรกค่ะพี่น้อง แกงหน่อไม้ไล่ใส่สะตอค่ะ สาวอิมบ่เคยกินอีหลีพี่น้อง ตอนแรกนึกภาพบ่ออกเลย และกะคิดเห็นแต่ความเหม็นเขียวของสะตอหั้นนะค่ะ แต่ก็บ่น่าเชื่อว่าแกงออกมาและสิแซ่บค่ะ มื้อนี้ยายติ๋มแกงหน่อไม้ไล่ใส่สะตอให้สาวอิมกินค่ะ อันดับแรกเอาหมูมาคั่วก่อนพี่น้อง หมักพริกข้าวเบือค่ะ น้ำปลาแดกค่ะ น้ำยานางใส่ลงไปพี่น้อง เอาไปคั่วค่ะ ให้คั่วหมูซะก่อนเด้อพี่น้อง คันบ่คั่วหมูมันสิคาวค่ะ ปรุงรสด้วยน้ำปลา ผงชูรส เทจ้วกลงไปเด้อพี่น้องเด้อ คั่วหมูให้สุกแบบใจเย็นๆ อย่าใจร้อนเด้อพี่น้อง พอดีเป็นหลึกลื่นอยู่นี่กะเทน้ำยานางลง มันกะสิคาวค่ะ ให้หมูสุกดีๆ แล้วเฮากะเทน้ำยานางลงไปค่ะพี่น้อง รอหม้อเดือดอีกสักนิดนึงค่ะ ยายติ๋มเพิ่นไปซิมแกงหน่อไม้อยู่เฮือนป้ามาค่ะพี่น้อง ป้าลาวใส่สะตอค่ะ ลาวว่าแซ่บ เพิ่นก็เลยอยากเอามาแกงเบิ่งค่ะ ตีหน่อไม้ไล่ทุบๆ ต้มจืดแล้วพี่น้องลงไปค่ะ แล้วเฮาก็รอหม้อเดือด เดี๋ยวสาวอิมเล่าให้ฟังต่อก่อนค่ะ บาดที่นี่เพิ่นได้ไปซิมมันแกงหน่อไม้ไล่ใส่สะตอแล้ว เพิ่นก็เลยเอาสะตอกับป้ามานี่ค่ะ มีสะตอ มื้อนี้สิแกงใส่เห็ดกะทืดค่ะ บ้านสาวอิมเอิ้น หรือว่าภาษากลางเอิ้นเห็ดหูหนูค่ะ อีตู่ สะแงะ บักบวบค่ะพี่น้อง หม้อเดือดแล้วก็ใส่ผักลงไปค่ะ สิมีสะตอ เห็ดกะทืด แล้วก็บวบค่ะ ใส่ลงไปก่อน ผักพวกนี้มันสุกยากค่ะพี่น้อง แล้วค่อยใส่อีตู่ สะแงะสุดท้ายค่ะ หลังจากหม้อเดือดแล้วพี่น้อง เฮาก็ชิมรสเบิ่งค่ะ คันมันบ่แซ่บบ่นัว เฮาก็ค่อยเติมเอา แม่สาวอิมบอกว่าคันแม่นว่าเฮาเติมปลาแดกหลาย หรือว่าเติมนั่นน้ำปลาหลาย มันเค็มแล้วมันสิแก้ยากค่ะ จืดนิดนึงพี่น้อง ขาดความนัวค่ะ ใส่ปลาแดกตอนลงไปอีกนิดนึง ปลาแดกใส่แกงนี่คือยายติ๋มลาวเฮ็ดเองค่ะพี่น้อง เป็นปลาแดกปลานาและก็ปลาเขื่อนน้ำพุงค่ะ ลาวไปตึกสะดุ้งได้ ลาวก็สิเฮ็ดปลาแดกไว้ใส่แกงโดยเฉพาะค่ะ 1 ปีเด้อพี่น้อง หมักไว้ 1 ปี ลาวถึงเอาออกมากินค่ะ เวลาใส่แกงนี่นัวอีหลีค่ะพี่น้อง ไปกินอยู่ไสก็บ่คือฝีมือแบบบ่คือน้ำแกงรสมือยายติ๋มค่ะ เพราะมันเป็นที่ปลาแดกพี่น้อง สำหรับผู้ใดที่ถามถึงอาการป่วยยายติ๋มค่ะ สาวอิมขอบคุณหลายๆ เด้อค่ะ ยายติ๋มสิได้วันผ่าตัดก็คือวันที่ 21 กรกฎาคมสิถึงนี่แหละค่ะ อีกบ่ถึงอาทิตย์ค่ะ แต่ว่าหมอให้ไปก่อน 1 มื้อก็คือวันที่ 20 ค่ะ เฮาก็ไปเตรียมตรงเตรียมตัวหั่นล่ะค่ะ เพราะว่าเพื่อที่หมอก็สิได้มาเช็คร่างกงร่างกายค่ะ และ 21 ก็เป็นการผ่าตัดใหญ่ค่ะ สาวอิมก็ดีใจอยู่พี่น้อง สู้มามันเบิดเดือนนี่ก็เพื่ออยากให้แม่เข้าสู่กระบวนการรักษาค่ะ แฮงได้รักษาไวก็แฮงดีเนาะค่ะพี่น้อง แม่ก็สิได้หายค่ะ หม้อเดือดแล้วพี่น้อง อีตู่ สะแงะใส่ลงไป สาวอิมบอกเลยว่ากลิ่นผักอีตู่ กลิ่นผักสะแงะนี่แบบใช้คำว่าตลบอบอวลค่ะ อยากให้มันแบบว่าคลิปนี่มันมีกลิ่นค่ะพี่น้อง ผักสะแงะนี่สาวอิมมักมักค่ะพี่น้อง แต่ว่าสาวอิมบ่มักผักกะแยงเด้อค่ะพี่น้อง ผักกะแยงสาวอิมรู้สึกว่ามันหืนๆ ชาๆ ลิ้นค่ะ ไผมักมันเนาะพี่น้อง บางคนสาวอิมเห็นเพิ่นแบบว่ากินต้นสดๆ เลยนะคะพี่น้อง กินกับลาบกับก้อยเลยค่ะ แต่ว่าคันแม่สาวอิมสิใส่ผักกะแยงใส่แกงหน่อไม้ สาวอิมก็สิขอตักแบ่งออกมาก่อนค่ะ กินบ่ได้อีหลีพี่น้อง มันสิมีรสชาติแบบชาๆ นะพี่น้อง สาวอิมบอกบ่ถูกค่ะ มาพี่น้องกินข้าวนำกันค่ะ พี่น้องได้หยังกินแลงเนาะ มื้อนี้สาวอิมขอเบรกเมนูเห็ดไว้ซะก่อนค่ะ มื้อนี้แกงหน่อไม้ไร่ใส่สะตอค่ะ